భాష మీద పట్టున్నది కదా! ఈ లాగుల తొండలు ఏడు నుంచి వచ్చింది ఇది? నేనైతే ఇప్పుడు ఇన్లేమర్ ఆయన దగ్గర ఈ భాష మరి ఏదైనా అనుభవం బేసిక్‌గా తొండలు పడతారా? ఏమో నాకు తెలియదు. మరి ఈయనకు ఏమన్నా మరి అప్పుడు ఆయన ఉన్నప్పుడు ఏమైనా ఏపిచ్చిండో గడికోసారి ఇదే భాష మాట నాకు డౌట్ వస్తుంది. అంటే ఇప్పుడు ఆయన కూడా తీసుకుపోయి పెట్టిరు కదా, నిజంగా పెట్టినప్పుడు తొండలు పట్టేవాళ్ళు ఉంటారా? ఉండరు. తొండలు పడితోళ్ళు పడతారు కావచ్చు. మరి ఇక మనకు కూడా కరెక్ట్ ఎరకలే కానీ తొండలు పడతారంటారు. వెనకడ తొండలు బట్టి ఇట్లా యాలాడదీసి అంతే పొరగాలు ఉన్నప్పుడు కథలు ఆటలు వేరే ఉంటాయి. కానీ ఈ లాగులలో లేసుడు కథ మరి నాకు ఏమన్నా ఏమన్నా చెప్పేటి చెప్పలేదో, చంద్రబాబు పేరు చెప్పా అంటే చెప్పలేదో, మరి ఏం చేసిండో అప్పుడు ఏమైనా వేసిరో మనకు ఎరకలే. కానీ నేను గడికోసారి ఒక దండకం చదివాడు పొద్దుగాలు వేసే సుప్రభాతం చదువుతాం కదా, ఆ సుప్రభాతం చదివినట్టు తిరుపతి పొంగనే వెనకకెళ్ళి వినబడుతుంటది కదా, అది వినబడ్డట్టు ఎంఎస్ సుబ్బలక్ష్మి గానం వినబడ్డట్టు ఈయన ఏడో ఉపన్యాసం అంటే లాగుల తొండలేసి పెడతా, లేకపోతే బోటికి ఇటు కూర అంతా మెడలేసుకొని తిరుగుతా. ఇది ఏం భాషనే అయినా నువ్వు నాకు అర్థమైతే లేదు. ఏదో కనకము సింహాసనం మీద శుభలగ్నమున సునకమును తీసుకొచ్చి కూర్చుండబెట్టిన వెనకటి గుణమేలమాను అన్నట్టు ఉన్నది నీకు.